이제부터 웃음기 사라질 거야 가파른 이 길을 좀 봐 그래 오르기 전에 미소를 기억해두자 오랫동안 못 볼지 몰라 완만했던 우리가 지나온 길에 달콤한 사랑의 향기 이제 끈적이는 땀 거칠게 내쉬는 숨이 우리 유일한 대화일지 몰라 한 걸음 이제 한 걸음일 뿐 아득한 저 끝은 보지만 병원했던 길처럼 계속 나를 바라봐줘 그러면 견디겠어 사랑의 일길 함께 가는 그대 굳이 고된 날을 택한 그대 가끔 바람이 불 때만 정말 풍경을 바라봐 올라온 만큼 아름다운 우리 길 기억해 혹시 울지 지난 시간에 이렇게 하고 2에 앉았죠 1 2 오른쪽 무릎을 땅에 닿았어요 오른손 놓고 왼발 사이로 이렇게 돌아갈 거예요 3 3 4 고개 아직 안 들어요 5에 고개를 들으면서 상체를 세웠다가 6에 내려오세요 손을 누르고 척추는 뒤로 가지만 폐쇄공 내전근은 앞으로 가서 3 5은 아직 숙였죠 8에 뒤로 밀어서 A N이 돼요 자 그럼 이제 왼발을 저 뒤로 놓으면서 드래그 척추를 밀으면서 돌아가야 돼요 1 2 M3 4에는 에뛰듀드로 장려근을 들어서 M5 자 손바닥이 6 N에 돌아서 3 7 M8 자 그러면 손을 이렇게 돌아서 갈 거예요 자 무게 중심 왼발로 가요 1 2 3 자 가슴에 손대고 4 N 자 이 상태에서 파세가 들어가서 오른손을 들 거예요 5 6 자 골반의 3분의 1을 열어서 들어요 7 N 8 네 자 그 상태에서 자 왼발이 파세가 된 상태에서 뒤로 갈 거예요 바닥을 누르면서 손이 내려갔다가 장려근을 모아서 2 1 1&2까지 왔어요 N에는 들었다가 놓으면서 무게 중심 오른발이에요 자 왼발부터 돌아서 저쪽으로 3 N 4 N 자 이렇게 사전 오른쪽으로 놓으면서 5 N 6 N 밀어요 시선은 저 뒤에요 7 A N 자 무게 중심 왼발로 가면서 손 위로 1 2 3 N 4 자 장려근 모으고 척추 계속 뒤로 밀어내세요 A 5 Then 6 N N 왼발 가면서 손이 들어와요 7 저쪽 뒤를 보세요 A 손은 안 내려와요 그대로 보고 계세요 OK OK 1 1 2 2 2 3 3 4 5 9 10 12